우리 양평 국민분들이 잘 아시겠지만은 우리는 수도권에 상수원을 공급한다는 이유로 지난 40년 동안 양평 국민들은 허리발을 졸라매면서 중첩 규제로 고통을 받고 탄압을 받아왔습니다. 양평 고속도로는 우리 양평 국민들의 숙원 사업이고 꿈과 희망이었습니다. 왜 양평 고속도로가 백제가 됐는데도 양평 국민들은 왜 아무 소리 안 하고 있습니까 지금? 아까 말씀드렸지만은 이제는 비상 동국민 대책위도 조직적인 재정비해서 싸움답게 싸움하고 민주당 규탄하고 국토부도 가고 양평 국민들 다 들고 일어나서 싸워야 될 자라고 생각합니다. 제가 왜 지금 머리를 깎고 지금 있습니까? 이런 절실한 마음 때문에 눈물이 나는 겁니다. 왜 우리 양평 국민들은 잘 살 수 없습니까? 왜 우리 자식들은 수도권 시민들처럼 좋은 환경 여건에서 왜 공부를 못합니까? 이러한 슬픔과 양평 국민의 한을 우리 스스로 우리 힘으로 해결하지 않으면 안 된다는 것을 양평 국민들에게 말씀을 드립니다. 저렇게 공직자들이 희다거려서는 안됩니다. 좀 더 심각하게 생각을 하고 이상을 받아들이고 정말 국민이 일심동체돼서 민주당을 규탄하고 민주당이 더 이상 딴지 못하게 해야 됩니다. 그래야 양평고속도로 제대로 갑니다. 정말 이런 절실한 마음으로 양평 범대위가 잘 되길 바라고 정말 우리 양평 국민이 꿈과 소망이 이루어지는 마음에서 오늘부터 민주당 중앙당사에서 1인 시위를 합니다. 국민 여러분들 제가 부족한 거 국민들이 채워주시고 저희가 정말 힘과 용기를 주신다면은 정말 양평 국민으로서 제가 목숨 바쳐서 투쟁에 앞장서겠습니다. 감사합니다. 내 머리는 너를 잊은 지오를 내 발길도 너를 잊은 지 너무도 어디 한가닥 타는 가슴 속 목마름의 기억이 내 이름을 남몰래 쓴다 타는 목마름으로 타는 목마름으로 양평군 만세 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 양평군민 만세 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 양평고속도로 만세 감사합니다.